แต่ละมื้อ เอาเผ็ดอยู่บ่ เผ็ดๆ ครับผม บ่เบิ่งครกเลยครับผม เบิ่งแต่แม่ค้า นายเด้ ครับผม ตำหยังเกาะ อันนี้อ้ายจะเอาตำหยัง เอาตำ มีตำปู มีตำหมูสุก ตำปูม้า เอาตำปู ตำปู นี่นะครับ แม่ค้าบ่ได้มาเยี่ยมโดน สวยคือเก่า จนลืมติ แฮงสวยกว่าเก่าครับผม แต่ว่าก็มีงานดีแล้วครับผมพี่ ว่างๆ เลย ถ้าซองสีชมพูนี่รู้เลยครับเป็นงานหยังครับ งานเอาผัว งานซองสีชมพู เอาผัวแล้ว ตาย บ้า แนวปรารถนามาทั้งชีวิตเนาะ หาเว้าหลาย ได้ผัวทางใดล่ะ อย่ามาหาถามเด้อ อ๋อ ก็เดี๋ยวสิมาถ่าย มีสุบ้านแล้วล่ะ เออ เดี๋ยวสิมาถ่ายคลิปตอนเพิ่นแต่งงานนะครับผม รอเบิ่ง ออกมาแล้วมั้ย แต่ลูกอีสานก็ได้ซองนำของผม พอดีได้มาถ่ายคลิปนะ กับอ้ายอันนั้นแหม อันตาตีบๆ แหม ตาตีบ เอิ้นเฮาแล้วตาตีบหมู่ เงียบก่อนนะ เอิ้นก็พัก เดี๋ยวเอิ้นทีมงานมาคนล่ะ มาอยู่เด้อ บอกว่าสิลืมข้าวว่าสิชวนอยู่ แต่มาบ่เห็นมื้อนี้ก็บ่ชวน โอ้ย ย่านบ่อันเนาะ เพิ่นว่าย่านว่ามันไกลจังซี้แหม ย่านว่ามันไกล อิหยังนะ น้ำมะขามเปียก อันน้ำปลาแดกเนาะ แต่คุณแม่บ่อยู่เนาะ บ่ คิดฮอดเพิ่นอยู่ แม่ไปทำธุระมา แม่มอน หมอนะ มอนบ่ มอนบ่สั่น ไปเอากุ้งสดมาให้เอากุ้งแน่ เดี๋ยวห้อยพระอีหยังเบิ่งกันนะ พระอีหยังรู้บ่ พระอีหยัง หาแต่แนวเด้อ อ๋อ เอาอันมาให้เอื้อย พวกนี้จักบาทเนาะ 60 บาทค่ะ 60 เอาแหละ ซิมกันได้นะครับ กินจนเอียค่ะ 60 บาท ยังใส่ยังอีก คือยังก็ใส่อันนั้นตัวนี้ ใส่ยังก็ใส่สิ มา ผม บ้านหนองม่วงครับผม บรรยากาศ เดี๋ยวมื้อหน้าสิมาซิมฝีมือกับข้าวแม่เพิ่นเนาะ แม่เพิ่นเฮ็ดกับข้าวแซ่บมากเลย เอาบ่อยู่เนาะ แต่นี่ล่ะ บ่อยู่ เป็นลูกค้าที่สุดยอดแล้ว เจ้าของร้าน อยู่ก็ตำบักหุ่งกับแม่ค้านี่ล่ะ อ๋อ 60 บาท หากินใส่บ่ได้ราคา กินนำกันพร้อมเด้อนะครับ บ้า ครับ อิ่มข้าวมาซ้ำหัน ช่วงนี้มีผลงานหยัง เพลงหยัง ยังค่ะ กำลังปั้น จักหน่อยแหน่ จักหน่อยแหน่ จักท่อนฮุก นี่นี่ เอาลองเบิ่ง ลองเบิ่ง บ่แม่นนักร้องจ้า เป็นแม่ค้ามื้อนี้ นี่นะคะ ตำกุ้งสดเยอะจ้ะ แคบ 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 นี่อะไร เลือกก่อนแม่เนี่ย นะครับ อุ้ย น่ากินมากเลย คือสิกินแต่ตำ ผมรักเฮีย คือสิกินแต่แบบนี้ครับผม เพราะว่าสิไปต่ออยู่ครับผม มีแผนสิไปกินต่อ เขากินหลายบ่ได้ครับ เมนูเด็ดประจำเพิ่นเลยครับ พวกกับตำนี่ บาทเนาะ กินเลย ยังไม่ได้กินข้าวเด้ เอาอยู่บ่ ติ๊บข้าว ยัง ยัง ติ๊บข้าวก็มีเด้ เอาแม่ เดี๋ยวซิมก่อน กินแบบนี้แหละครับ เพราะว่าเขาจะไปกินเขื่อนครับ นี่เราจะไปเขื่อนบ่ เนี่ย แม่นครับ โอ้ หาเล่นเขื่อนเด้ อาทิตย์ตัวผู้สาวหลายไปทำไม ครับ ตำกุ้งสด ตำกุ้ง โอ้ย อยากตำกุ้งทีไหม แม่ค้าก็ตำได้ หยอก หยอกครับผม เพิ่นเอาหัวแล้ว เอาจักคน สองสามคนนี่แหละค่ะ โอ้ มีสิทธิ์อีกอยู่ครับ ขอบคุณผม ทุกคนที่มางาน มันเบิดเรื่องไฮไลท์มันบางท่านก็มีตัว คือตำไทยเลยแบบ รสชาติแบบนั้น บ่เอาปลาแดกมันอันนี้ไหม เขาก็ใส่ มันหมิ่น มันบ่อน ก็ต้องปรุงปลาแดกใหม่บ่ได้นี่ แล้วกุ้งหวานมากเลย แซ่บ ปรุงใหม่เลย ไหวอ่ะ รสปลาแดกมันอ่อนๆ แล้วรสชาติลงตัวดีมาก ผมจริงครับ มาเด้อค่ะ ร้านอยู่ทางใดก็หาเอาโลด อันตามสั่งขายบัตรด้วย ก็ถ้าเกี่ยวกับทะเลหนักก็ 35 บาท ถ้าธรรมดาก็ 30 บ่ขายแพง ย่านรวย เอาเร็ว สวงหวะเลย มันมักมีครบทุกอย่าง ข้าวโพด ถั่ว ขั่ว หมูยอพร้อมนะ กับตำกุ้ง อ่ะ เด้อ เอา ถ้าหนูเห็นสิบ่ หนูสิเห็นสิ เอาโลด เรียนมาแต่ ขอบคุณครับ เพิ่นเขียนผิดตัวนี้ เพิ่นเขียนผิด เพิ่นเขียนผิด บ่เป็นหยังดอก ครับผม บ่เป็นหยังดอก ไหนก็ ไหนก็ มันมีไอ้งาน ไอ้ยามมื้อแลงอยู่ ผมอยากแบบนั่งแซ่แม่งมันแบบแป๊บเดียว บ่มาเลยนะ บ่มีคำว่าแป๊บเดียว ก็ข่อยบ่มีคำว่าขาด ก็คือสิเอาเครื่องเสียงมาลง มึงม่วนแบบยาวเลย มาก็มาทั้งมึง จ้ะ หมู่ เพราะว่าหมู่มาไกลนำแหม เครื่องแบบเขามาปุ๊บมื้อเดียว มาติดเตา เขาเลยสิฮู้ว่าได้ผัว โอ๊ย ตัวอยากได้ทั้งชีวิต อยากได้อยู่แล้ว กินเงียบๆ มันจะได้กินหลาย ครับผม เขาสิเอาดีครับผม ดีๆ ครับผม คนสิเอาแฟนนี่ ให้เอาเนี่ยค่ะ เอาแล้วเด้นี่ คือคิดมาดีแล้ว อู้ โอ้โห ออกปากผมแหม เพราะว่าผู้หญิงเขามักเล่นมักหยังอยู่ ถ้าเขาได้ชอบมากๆ เขาก็จะเอา แม่นค่ะ โอ้ย ยอมผัวเพิ่น เธอได้กินเหล้าเพิ่น มาโลด เขาบ่มาก็อย่าพากันเมือ อีหลีแล้ว ใส่ตูดครับผม ตูด ตูด ใส่ซองอยู่ จัก 20 บาท เอากล้องงามๆ นะ ถ่ายรูปแน่ ได้ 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 นี่อยู่แต่จากมือกล้องอยู่ มันเมาโพดเมื่อคืนนี่ก็ได้เนาะ ครับผม กุ้งมันตัวใหญ่มากเลย ใหญ่คือคนเลย อันนั้นเมื่อคืนเขานอนอยู่นั่นแม่หนู เพราะว่า เนาะ เพราะท่านได้มาอยู่ เมื่อคืนเป็นงานตัวก่อนภูเขามาครับผม ก็เลยเอาหางออกพร้อมว่ะ บ่ มันกินบ่ได้ครับ ซิมซื่อๆ 10 นาทีล่ะ ได้ ครับ ได้บ่ แซ่บอีหลีครับผม ปลาแดกบ่เหม็น แม่น ปลาแดกมันต้องแบบหอมๆ พอดี ต้มใส่หยังวะ ไม่ต้องใส่บักนัด บ่ ใส่หลายแนวอยู่ เอา เด้ บ่ให้มันอันคาว มักให้มันมีน้ำนำกิน ซดนำแซ่บ ตำเกาเหลามันจะเป็นตากิน เนาะ มันมีแต่เครื่อง พวกตำเกาเหลาอะ เดี๋ยวหมู่ข่อยไม่ทันเสีย ยอดมาก โอ้ย มีแต่ผู้งามๆ อีหลี บ่ได้ตั๋ว เพิ่นกินข้าวอิ่มพอดี กินข้าวอิ่มแล้วค่ะ ก็แซ่บอีหลี ปลาแดกมันหอมดีนะ ล้างท้องมาแล้ว เดี๋ยวไปดูรีวิว แซ่บมาก เพิ่นมาหาแต่หมู่บ้านหลายมื้อ บ่ว่าง บ่ว่าง เดี๋ยวไหนแฮงบ่ว่าง หาตัวยากมากเลย อีหลีตั๊ว 10 มื้ออยู่บ้านอยู่ดอก 2 มื้อ นอนรอ แซ่บดี คือไปเขื่อนค่ำแท้ 4 โมง บ่ ค่ำอยู่เด้ ให้เป็นแฟนคลับ ฮักกันคือเก่า พร้อมได้ผัวก็ โอ้ย สวยคือเก่า ฮักคือเก่าล่ะ การกินได้คือเก่าล่ะครับผม โอ้ แต่ย่านเนาะสวย ครับ เบิ่งหยังคือสวยงามเนาะ ครับผม เตาถ่าน บ่ได้กินก้อยได้รอบนี้ แม่บ่อยู่อะ ถ้าแม่อยู่ก็ได้กินก้อย แม่หมอนบ่อยู่ ต้องป่าเลยนะมา เพื่อน เร็วอยู่นี่ หวังว่าอยู่ อาทิตย์น่ะ มีแฟนหรือเปล่าน้องฟ้า โสด เด่นเด่น เอาผัวเทื่อเดียว เอาผัวเทื่อเดียว บ่ต้องคบเลย มักไผเอาเลย ห่างกันหลายปี คือมันแบบว่า สาม สองแล้ว แม่ บ่แซ่บบ่ มันก็แซ่บอยู่ แซ่บอยู่ แซ่บอยู่ มีมารยาทเด้ มีมารยาทเด้ เขาบอกว่าเอาตำกับเกาเหลาแม่งแซ่บ บ่ มันผิดอ่ะ แซ่บที่สุดคือกุ้งครับผม ตำทะเลสิ ก็เป็นตังครับผม สูกุ้งบ่ได้ทุกอย่าง โดยเบิ่งจากแม่ค้านี่ ก็คือกุ้งเพิ่นเลยบอกหลาย ก็เลยนี่อาจจะเป็นจานโฆษณาก็ได้ครับผม ปกติ จานนี้เรียก เว้าบาปจานสิก็จังสิล่ะ เอา ยืนยันมาเลยครับผม เสื้อโลด เราบอกเลยยังเยอะ กินได้ก็บ่เบิด งาม กินแต่กุ้งก็อิ่มละ จนยึงหมดแล้ว โอ้ย โอเคครับผม เอาส่งท้ายกันนะ ฮะ สวยๆ อีกอย่างนะ อิหยังสวย หาแนวเฮ็ดตัว มีหยังเฮ็ด บ่มีแนวเฮ็ดดิ เมื่อย เป็นดารา เป็นนักแสดงก็ต้องมีคอนเทนต์ในของ บ่มีดอก เอกลักษณ์ หาเต้นเฉพาะกันนะ บ่ได้ดอก เว้ย หาข่อยเต้นโลดเลย แล้วโลด เกิดมาบ่เคยเต้นจักเทื่อ ตอนท่ายั่วๆ กันนะ ท่ายั่ว โอ้ ไม่ เขามีหมอลำบ่ได้กินข่อยดอก บ่มีท่าเต้นเกิดขึ้น แซ่บอีหลีครับผม ถ้าว่าไปต่อนี่ ห่ออะไรดีบ่นี่ โอ้ย ห่อเลย ใส่ถุงเลย แซ่บอีหลีครับ ทำไมหนักขี้มูกไหลแล้ว เมียนขึ้นหนัก ร้อนเผ็ด ส่วงหวะเลย หวยอย่าว่า ต้องแบบนี้แหละ 30 นับได้ 10 30 ตำมันได้เลย ช่องหนึ่งเลย ทะนูดิปะ ทะกะทะ นูกะนูเด้อวะ บ่ได้เจอกันโดน แฟนคลับยังถามหาอยู่ ผู้ใด เราไปหาผู้สาวไม่ได้นั่น ว่าสิไปเยี่ยมลาวอยู่ในอัน ลาวเปิดร้านใหม่แหม คนถามหาแบบเยอะมากเลย เดี๋ยวไปเดินย่อย บ่ว่างเลย ยังมากุมเขาไปกลางคืนน่ะ มื้อใดก่อน เดือนนี้ เดือนหน้า เออ เดือนนี้ล่ะ วันที่ 21 มาเด้อ อย่าว่าบ่มาเด้อ มาอยู่ครับ มาอยู่ ใช่พี่น้องผู้สาวดอก คนมือที่เห็นใครพูดอะ อย่าเว้า หมู่นั่นบ่ แบบบ่ต้องกลับเลยจังซี้นะ คือกุ้งสิจัดแม่นบ่ล่ะ ดนตรีกุ้งจะเอาย่างแบบ คือเมื่อยปุ๊บก็คือพากันเซา เพิ่นสิเปลี่ยนเป็นคำมะลินะครับผม สิเปลี่ยนเป็นคำมะลิ เออ นามสกุล นนทยา เขาเป็นบุญวังแล้ว บุญวังคือเก่าแล้วล่ะ แล้วซุมื้อเขาบ่จดทะเบียนง่ายหรอกครับผม ให้ผัวตัวน้องมาเปลี่ยนนำเนี่ย เขาสิว่าได้ เรียกได้เด้ เรียกได้ที่นี่ โอเคนะครับเนาะ ขอบคุณน้องกุ้งหลายๆ ครับ กุ้งสด เซ็นไว้ได้อยู่บ่เนี่ย ได้ ฝากได้เด้อค่ะ ผู้ใดขี่ไก่กะแวะ ผู้คือหยังว่าบ่ไก่ดี มาเซ็นติ จ่อย จ่อย ยกเงินเนาะ โอเค